아이야. 오븐에서 음식을 꺼내라. 다니엘의 코를 풀어 재채기를 진정시켜라. 경고, 다니엘의 재채기가 물건을 파괴하고 있다. 물질적 피해가 예상되므로 즉시 다니엘의 재채기를 진정시켜라. 알포! 지진이야! 지진이 나고 있다고! 어떻게 해야 하지? 지금 빨리 피해야 돼! 알포, 다니엘한테 무슨 일이 일어난 거야? 다니엘이 뭐 잘못 먹은 거 아니야? 잔디깎기 기계가 다가온다. 즉시 피하라. 우와! 소가 진짜 날아갔어! 너희들 거기 무슨 일 있니? 사람 살려! 알포, 어떻게 좀 해봐. 이러다가 우리 집까지 날아가겠어. 알포 듣고 있어? 다니엘을 두고 가면 나보고 어떻게 하라고 그러는 거야? 안 돼, 다니엘! 재채기 하지 마! 제발! 어떻게 해야 되는 거야? 알포! 다니엘!
다니엘, 여기 가만히 있어. 다니엘, 재채기하면 안 돼. 알포, 다치지 않았어? 안 돼. 안녕. 지금 너희들 여기서 뭐 하고 있는 거야? 엄마 빼고 재미있는 거 하는 거지? 엠마, 거기 가만히 있어. 여기로 오면 위험해. 왜? 나 안 끼워주려고 그러는 거지? 엠마, 너는 왜 날아가지 않는 거야? 이 정도 가지고? 난 안 날아가. 바로 저거야. 아치! 아이치! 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 이렇게만 하면 되는 거야? 알포, 이건 무슨 놀이야? 아이치! 유, 아와, 다니엘의 코를 풀어 재채기를 멈춰라. 다니엘, 코를 풀어. 힘차게. 어서 피해. 또 어떡해. Hehehe